밤에 코골이가 심하다면 단순히 피곤해서 그런 게 아닐 수 있습니다. 사실은 심장 건강이 보내는 경고일 수 있어요. 화면을 2번 터치하면 정답이 나옵니다. 코골이가 심한 사람은 수면 무호흡이 동반될 가능성이 높습니다. 숨이 반복해서 끊기면서 혈액 속 산소가 떨어지고 심장은 계속 무리하게 뛰게 되죠. 그 결과 고혈압, 부정맥, 심부전 같은 심장질환 위험이 커집니다. 코골이가 단순 습관이 아니라는 점 꼭 기억하세요. 지속된다면 반드시 검진이 필요합니다. 장수통장과 함께 구독과 좋아요도 챙기세요.